สาวกสังโฆ ตังนอกนะ บัด 17 ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนสันนิบาตต้านเข้า จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่าน เข้าสู่รายการมรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตตาของต้านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านผู้อำนวยการสถานี ต้านเจ้าอาวาสวัดฝายหิน ตลอดจ๋นเจ้าหน้าที่ช่างเทคนิคทุกรูปทุกท่าน ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาของป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยการสถานี ต้านอาจารย์พระมหาประสิทธิ์ ต้านผู้ดูแลควบคุมเทคนิคการกระจายเสียง ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุต่างๆ ตี้ได้ลิงก์สัญญาณนี้ออกอากาศหื้อกับสาธุชนญาติโยมตังหลายได้ติดต๋ามสดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ยกมือ 10 นิ้ว กราบถวายการต้อนฮับและเจริญปอนต้อนฮับ ครูบาสังฆเถระเจ้า ลูกพระลูกเณร ตลอดจ๋นญาติโยมศรัทธาตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียง ก๋านไลฟ์สด ก๋านเผยแผ่ธรรมะ ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ และหน้าจอเฟซบุ๊กไลฟ์ของ FC ปี้น้องสาธุชนญาติโยมครูบาอาจ๋ารย์ ตี้ได้เข้ามาส่อง ตี้ได้เข้ามาติดต๋าม แล้วก็ได้เมตต๋ากดแชร์ จ้วยกั๋นเผยแผ่น้ำธรรมกำสอนนี้ ไปยังกลุ่มเปื้อนๆ ของทุกท่านต๋ามหน้าจอเฟซบุ๊กไลฟ์ ถ้าจะเมตต๋ากดแชร์ แชร์สิ่งดีๆ แชร์เสียงธรรมนี้ไปยังกลุ่มเปื้อนๆ ก็ขอบคุณอนุโมทนาบุญตวย รายการนี้ดำเนินโดยเกล้ากระผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ นำรายการนี้มาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ขอบพระคุณเน้อกับญาติโยมญาติธรรม FC ทั้งตางเฟซบุ๊กไลฟ์ และตางบ้านตางจอง ตี้ได้ติดต๋ามเป๋นก๋ำลังใจ๋กั๋นโดยดีเสมอมา ก็ต้องขอประทานอภัยแถมครั้งนึ่ง ก็ช่วงนี้จะบ๊อบๆ แวมๆ ขาดๆ หายๆ แต่ว่านี้ก็จัดเปิดสแตนด์บาย แต่ว่าตาง ผอ. ถ้าจะมีศาสนกิจ บ่ได้ลิงก์ ตุ๊ลุงเปิดไว้ ปะโธ่ เลยเวลาไปก็เลยต้องปิด วันนี้ก็มาปะกั๋นเหมือนเดิม แล้วก็บางวันก็เปิ้นลิงก์ แต่ตั๋วเก่าบ่พร้อม กำว่าบ่พร้อมก็คือ ช่วงนี้ฮู้สึกว่าสภาพร่างกายจะย่ำแย่ ช่วงวันสองวันนี้ก็อาก๋านล่อแล่ เป๋นหยังตุ๊ลุง มันเป๋นมึนหัวมึนเก้าหยังบ่ฮู้ บางครั้งนั่งไปก็เป๋นสะลึมสะลือ เป๋น ไข้อาเจียนหมู่นี้ 2 วัน 2 วันมานี้พักตลอด นอน ฉันแล้วก็นอน นั่งไปมันมึน วันนี้ก็ฮู้สึกดีขึ้น ก็อาลัยหาญาติโยมศรัทธา ก็มาปบมาปะกั๋น ก็เป๋นไปต๋ามสภาวธรรมเนาะ ก็บ่ได้ไปซีเรียสหยังกับมัน ยึดถือหลักพุทธองค์ได้ตรัสไว้ อะไรจะเกิดมันก็เกิด อะไรจะดับมันก็ดับ ถ้ามันจะเมือก็เมือ อย่างตี้อี่ป้ออี่แม่ผู้เฒ่าผู้แก่ว่า เออ ถ้าจะเมือก็เมือดีๆ เน่อ จะไปทรมาน อันจะเมือนั้นบ่กั๋วได้เมือนะ เอาเมือง่ายๆ เมือสบายๆ นั้นดี อันเมือแบบทรมานนั้นบ่ค่อยได้ แต่จะใดก็ต๋ามก็อยู่กั๋นไป ประคับประคองกั๋นไป อายุอานามของเฮา ญาติโยมตังหลาย พุทธเจ้าเปิ้นตึงบอกหื้อพิจารณาหลักอภิณหปัจจเวกขณะ ก็คือหื้อพิจารณาเสมอๆ ว่าเรามีความแก่เป๋นธรรมดา ไม่มีใครล่วงพ้นความแก่ไปได้ เรามีความเจ็บเป๋นธรรมดา ไม่มีใครล่วงพ้นความเจ็บไปได้ เรามีความตายเป๋นธรรมดา ไม่มีใครล่วงพ้นความตายไปได้ เราจะต้องพลัดพรากจากของรักของชอบใจทั้งหมดทั้งสิ้น เรามีกรรมเป๋นของตัวเอง เราทำดีก็จะได้ไปสู่ที่ดี ได้รับผลดี เราทำชั่วก็จะได้รับผลชั่วไปสู่ที่ชั่ว นี่คือหลักคำสอนตี้พระพุทธองค์ต้านทรงสอนไว้ ญาติโยมศรัทธาเฮาก็พิจารณาเน่อ ตุ๊ลุงก็พิจารณาอยู่เสมอๆ เกิดแก่เจ็บต๋าย สังขารธรรมเป๋นของบ่เตี้ยงมั่น เปรียบเสมือนอย่างรถ เฮาก็ซ่อมไปขี่ไป ถ้ามันเอาบ่ไหวก็ขายเป๋นเศษเหล็ก ร่างก๋ายคนเฮาก็เหมือนกั๋น อยู่ไปสร้างไป บางครั้งโยมหรือว่าลูกศิษย์ลูกหาผ่อตุ๊ลุงไปเป๋นหยัง เตียวดุ้มๆ แต่ไม่แสดงอาการให้รู้นะ ก็อยู่กั๋นไป อันนี้เอามาเล่าหื้อฟังว่าตุ๊ลุงหายไปไหนเน่อ ก็บ่ได้หายไปไหน อยู่ต๋ามหมู่เนี้ย ยังไม่ได้ไปไหน ก็ญาติโยมศรัทธาเฮาก็เหมือนกั๋น ช่วงนี้ก็ดูแลสุขภาพร่างก๋ายกั๋น พักผ่อนพ่อง จะไปตรากตรำงานล้ำไป แล้วยิ่งหน้าหนาวนี่ กิ๋นอาหารตี้มันฮ้อนๆ หน้าหนาวนี่มันบ่ค่อยหิวเนาะ เถิงเวลากิ๋นบ่ค่อยกิ๋น เถิงเวลานอนมันบ่ค่อยนอน มันเปลี่ยนเวลา เพราะฉะนั้นก็ต้องประคับประคอง บังคับหื้อมันตรงเวลาตวยเน่อ ก็บ่พูดพร่ำทำเพลงนักเนาะ เวลาก็ล่วงเลยมานักแก่ ก็ก่อนตี้จะได้ฟังธรรม โอ้ วันนี้เอฟซีตังหน้าจอยังหนาแน่นอยู่ ก็ขออนุญาตตั๊กตายกั๋นตังหน้าจอเฟซบุ๊กไลฟ์ก่อนเนาะ แล้วกำเดียวก็จะได้เตสน์เตสนาธรรม ประภัตตาราเลี้ยงแม่ ก่ำลังได้ต๋อนเดียว แวบหายไป ก็เดี๋ยวก็เตสน์ต่อ แล้วก็ตังบ้านตังจอง หรือว่ามีเรื่องราว เดี๋ยวเฮาค่อยมาอู้มาจ๋ากั๋นเนาะ เจริญปอนต้อนรับคุณโยมทองคำ ทิวงศ์คำเน่อ กราบไหว้สาเจ้าตุ๊ลุง วันนี้อากาศเย็น ก็ยังว่านะ มันก็เริ่มเย็น ดูแลสุขภาพเหมือนกั๋นเนาะแม่เนาะ เจริญปอน ปี้หนานอีสม เตปิน วันนี้ไปตางใดพ่องจ๊า นี่ก็บ่อยู่บ่ยาง พักผ่อนพ่องเนาะ ไปจ้วยงานสังคมเหมือนเดียวกั๋น เป๋นหนานกับตุ๊เจ้าเนี่ยปอๆ กั๋นนะ เป๋นหนานก็ไปอาศัยใจ๊เสียงจ้วยสงเคราะห์อนุเคราะห์กั๋นไป ก็ดูแลสุขภาพกั๋นตวยเนาะ เจริญปอน ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว เจริญปอนโยมปี้สมพร รัตนัง หรือว่าโยมปี้ชิดชบา กราบไหว้สาเจ้า เจริญปอนโยมต้านเจ้าตุ๊ปี้แดนเนาะ มาเจียงใหม่หรือยัง มาแล้วก่ะ วันก่อนหันลงเฟซอยู่กรุงเทพฯ ก่ำลังเฉลิมฉลองปริญญา ว่างเว้นก็นิมนต์เนาะ เดี๋ยวจะเซาะของขวัญน้อยๆ หื้อ เจริญปอนต้อนรับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำเนาะ รัตนมหาอุบาสกอุบาสิกา เจริญปอน ต้อนรับคุณโยมสลินทิพย์ บุญเลิศ น้อมกราบไหว้สาเจ้าสาธุ นะ เจริญปอนโยมแม่ครูเหรียญทอง จันที เจริญพรต้านพิทยาจารย์ ต้านสุรพงษ์ บุญแฮ่ นี่ก็พิทยาจารย์ ปู่อาจ๋ารย์ พิธีกรจื้อดัง โอ้ ก็ไปหลายตี้หลายตางเน่อ ดูแลสุขภาพกั๋นตวยเน่อ อันนี้ก็ก่ำลังเข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์เนาะ อยู่ตวยกั๋นไปเน่อ แต่ถ้ามีภารกิจ มีศาสนกิจ กิจใดๆ ก็ทำไป แวบๆ มาพ่อง ถ้ามีหยังก็เปิดฟังกั๋นไป อยู่ตวยกั๋น 1 ชั่วโมงจากเวลานี้ แม่ครูบอกว่าหยัง กราบไหว้สาเจ้าสาธุ เจริญปอนเน่อ ก็เดี๋ยวก้อยต๊ายรายก๋านก็จะมีข่าวสารมาแจ้งมาบอกมาอนุโมทนา แล้วก็ปบปะกับปี้น้องตางบ้านตางจอง ต๋อนนี้ก็ฟังธรรมประภัตตาราเลี้ยงแม่ เรื่องเก่ามาเล่าใหม่ ญาติโยมใค่ฟังว่ามันม่วน มันมีสาระ เป๋นเรื่องของความกตัญญูกตเวทิตาธรรม เป๋นเรื่องของก๋านประพฤติวัตรปฏิบัติธรรม ตุ๊ลุงก่ำลังเตสน์ได้ต๋อนเดียวอยู่เน่อ ก่ำลังนำเข้าสู่เนื้อเรื่อง ก่ำลังจะดำเนินก๋านต๋ามเรื่องราว ก็ก่อนตี้จะได้เตสน์เตสนาต่อไป ก็ขอเอาเรื่องราวในต๋อนแรกมาอู้เอ่ย ก๋านลืม เปื้อจะ มันไปเถิงไหน เรื่องราวประภัตตารามันเป๋นจาใดนะ ก็เริ่มต้นในหัวข้อเรื่องก็คือนับตั้งแต่ ครั้งเมื่อองค์พระผู้มีพระภาคเจ้ายังทรง หรือว่ายังทรงพระชนม์ชีพ ยังมีชีวิตอยู่ ก็เป๋นกิจวัตรตี้พระองค์จะต้องเสด็จโปรดเวไนยสัตว์ต่างๆ แล้วก็แสดงพระธรรมเตสนาโปรดภิกขุสังฆะเป๋นประจ๋ำ ในครั้งนี้ก็เช่นเดียวกั๋น พระสงฆ์องค์เจ้าภิกขุสังฆะ อรหันตาเจ้า ก็มาประสุมจุมนุมกั๋น ณ ตี้พระเชตวันมหาวิหาร เปื้อตี้จะรอเข้าเฝ้าฟังน้ำฟังธรรมจากพระโอษฐ์ หรือว่าปากของพระผู้มีพระภาคเจ้า แต่ขณะตี้รอพระพุทธเจ้าเสด็จมานั้น พระอรหันตเจ้าภิกขุตังหลายก็อู้จ๋า แต่ก่อนนั้นเปิ้นจะอู้จะจ๋าสนทนาธรรมกั๋น เปิ้นบ่ได้นั่งคุยกั๋นอย่างบ่าเดี่ยวเนาะ เดี๋ยวนี้ไปฟังธรรม เวลาไปงานศพก็ดี งานทำบุญต่างๆ ก็ดี เฮาจะหันว่าใจ๊เวลาในก๋านอยู่หน้าจอโทรศัพท์กั๋นไปเป๋นส่วนนัก จิตจะไปจ่ออยู่ตี้ปู๊นหมด ปิ๊งป๋อง ปิ๊งป๋อง ใผเป๋นหยัง ใผยี่ใด ตุ๊เจ้าเตสน์เตสน์ไป ตุ๊เจ้าสวดก็สวดไป พอจบก็สาธุ นั่นน่ะ แต่เมื่อก่อนมันบ่มี เปิ้นจะอู้จะจ๋ากั๋นเรื่องวิบากกรรมคนนั้น เรื่องอันนี้ เรื่องในอดีต อย่างหมู่เนี้ย อันนี้ก็เช่นเดียวกั๋น อรหันตาเจ้าตังหลายอู้จ๋ากั๋นเรื่องของปตาจารา ว่า โอ้ นางเป๋นคนตี้มีตุ๊กข์ มีอย่างต่างๆ เหล่าเนี้ย แล้วก็ป๋ายปอลูกเต้าก็บ่ค่อยฮู้บุญฮู้คุณ อู้กั๋นอย่างต่างๆ พระผู้มีพระภาคเจ้าสดับฮับฟังฮู้หมดโดยหูทิพย์ของพระองค์ จากนั้นพระองค์ก็เสด็จมาสู่ต้ามก๋างในตี้ประชุมสงฆ์ พอมาเถิงตี้อยู่ตี้ประชุมสงฆ์แล้ว พระภิกขุสงฆ์ตังหลาย อรหันตาเจ้าตังหลายก็เงียบ ดักปิ้ง มันเหมือนอย่างก่อนตุ๊เจ้าจะขึ้นวิหารเนาะ เปิ้นจะอู้จะจ๋ากั๋นโจ้เจ๋โจ้เจ๋ พอได้เวลาตุ๊เจ้าเปิ้นขึ้นวิหาร ได้เวลาตี้จะเข้าสู่พิธีก๋าน ศรัทธาก็จะเงียบเหมือนเดียวกั๋น พอพระพุทธเจ้ามาเถิง ภิกขุสงฆ์ตังหลายก็เงียบ พอพระองค์ได้ประทับอยู่ตี้อันควรแล้ว อรหันตาเจ้าภิกขุสงฆ์ตังหลายก็อัญชลีกราบ พุทธเจ้าก็ถามว่า เอ๊ะ ก่อนตี้เฮาจะมา เหมือนยังได้ยินต้านเจ้าตังหลายอู้จ๋ากั๋นแว่วๆ อู้จ๋ากั๋นด้วยเรื่องอะหยังอันใดจ๊ะ พอเฮามาปุ๊บก็ดักกั๋นไปเหีย ภิกขุสงฆ์ตังหลายก็อู้ว่า โอ้ ตี้ได้อู้กั๋นตะกี้ ก่อนตี้พระองค์ต้านจะเสด็จมา ก็อู้กั๋นเถิงเรื่องปตาจารา ทรงวิบากกรรมต่างๆ นานา พระพุทธองค์ก็บอกว่า ต้านตังหลายเหย เรื่องปตาจาราบ่ใจ้มีเฉพาะในปัจจุบันนี้ ในอดีตกาลปางก่อนนั้นก็มี อดีตกาลปางก่อนนั้นก็มี จากนั้นก็ตุมหิภวะบ่ปาก ภิกขุสงฆ์อรหันตาเจ้าก็ยกมือ กราบทูลขออาราธนาพุทธองค์ ต้านเจ้าได้ทรงแสดงธรรมหื้อฟังกำเต๊อะ ใค่ฟังว่าเรื่องราวตี้มาตี้ไปมันเป๋นจาใด พอได้อาราธนาอย่างนี้ พุทธองค์ก็ได้ยกเอาเรื่องราวในอดีตกาล เรื่องของปตาจาราขึ้นมาอู้มาจ๋ามาเตสนา โดยได้กล่าวว่า โอ้ ครั้งอดีตกาลปางก่อนนั้น ก็มีพญาเจ้าเมืองอยู่เมืองนึ่ง ปกครองบ้านปกครองเมืองราชคฤหนคร ซึ่งก็มีจื้อว่าพญาโสมติราช ปกครองบ้านปกครองเมืองราชคฤหนครปู๊น แล้วก็อยู่กับมเหสี บ่มีมเหสี อยู่ปกครองบ้านปกครองเมืองด้วยความผาสุกร่มเย็นด้วยดีเสมอมา จาวบ้านจาวเมืองก็เป๋นผู้ตี้มีศีลมีธรรม จาวบ้านจาวเมืองก็เซาะว่าหากิ๋นด้วยความซื่อสัตย์สุจริต มีศีลมีธรรม บ้านเมืองสงบสุขร่มเย็น แล้วก็ในขณะนั้นก็มีบ้านใหญ่ ถือว่ามี ถ้าเป๋นบ่าเดี่ยวก็คือคล้ายๆ อย่างเป๋นผู้มีอันจะกิ๋น เป๋นบ้าน เป๋นผู้ตี้เศรษฐีตวยเนาะ มีจื้อว่ามัทธุปันนคาม คนก็ไปแป๋งตูบแป๋งปาง แป๋งบ้านแป๋งจองอยู่หั้น แล้วก็ตี้หั้นก็มีจายหนุ่ม หญิงสาว หรือว่าผัวหนุ่มเมียสาวเต๊อะ ก็จื้อว่าสุธีลา แล้วก็เมียก็จื้อว่าสุมาต๋า เป๋นคนตี้เป๋นตุ๊กตะ เป๋นคนตุ๊กข์ หาเลี้ยงจีวิตด้วยความลำบากข้นแค้น แต่ก็บ่ได้สะทกสะท้าน ยอมรับกับสถานก๋ารณ์ หรือว่าสภาพของตั๋วเก่า เถิงแม้นจะเป๋นคนตุ๊กข์คนยาก แต่ก็บ่ได้ไปสร้างความเดือดร้อนหื้อใผ เซาะว่าหากิ๋นไป ปลูกผัก ปลูกไม้ ปลูกแตง ปลูกเต้า ไปต๋ามอัตภาพของตั๋ว ตี้สำคัญก็อยู่ต๋ามศีลต๋ามธรรมอยู่ แล้วก็มีตึงสองคนนี้ก็บ่มีลูกเหมือนกั๋น ก็เลยเอาแมวมาเลี้ยงไว้ ก็ดูแลอย่างดี เถิงแม้นจะตุ๊กข์จะยาก เวลาจะไปหั้นไปนี่ ก็เซาะข้าวเซาะน้ำ ใส่กะโหล่งใส่ภาชนะเอาไว้หื้ออย่างดี แล้วก็มีอยู่วันนึ่ง สองตุ๊กตะตึงสองนี้ก็ไปเซาะปูเซาะป๋า เปื้อตี้จะเอามาไว้ทำอาหารก๋านกิ๋น เอามาไว้ทำอาหารก๋านกิ๋น ก็เอามาขังมาหยังไว้ ประกอบกับแมว แมวตั๋วนี้เป๋นแมวตี้มีศีลมีธรรมมิเต๊อะ แมวเป๋นแมวศีลแมวธรรม บ่กิ๋นตี๋นสัตว์ บ่กิ๋นหยัง แมวตั๋วนี้ก็อยู่เป๋นกู้เป๋นกีมกั๋นหั้น ในต๋อนตี้แล้วก่ำลังมาเตสน์เถิงตั๊ดตี้นี้นะ เรื่องราวจะเป๋นจาใด ก็ติดต๋ามฟังไป ในต๋อนก่อนนั้นเปิ้นเอาแมว เอาปูป๋า เอาป๋ามาขังไว้ ปรากฏว่าแมวเอาไปป่อยหมด ปกติแมวกับป๋านี่มันจะหันกั๋น มันก็กวับ แต่แมวตั๋วนี้ไม่กิ๋น เอาเปิ้นไปป่อยฮะ ตึงสองตุ๊กตะจะเอาป๋าไปเยียะกิ๋น มาเปิดผ่อ เหลือก้าหม้อเป่าหกโหลก เอา ตะคืนก็ตึดอย่างดี เอาครกเต๋งอย่างดี มาบ่าเดี่ยวนี้มันไปตี้ไหน ใผมาลักไปกา เฮาก็ตึดจะดีนี่ ก็ว่าแมวเอาไปกา จะโต้ษแมว แม่บ้านก็บ่โอ้ไปฟั่งโต้ษเตื้อ เปิ้นว่าบ่ฮู้บ่หันกับหูกับต๋า จะไปฟั่งโต้ษฟั่งนี้เตื้อ ตางตี้ดีต้องผกต้องผ่อก่อย เรื่องราวจะเป๋นจาใด เจิญป้อออกแม่ออกศรัทธานาบุญตังหลายติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องปัพพตาราเลี้ยงแม่ ผูกตี้ 1 ต๋อนตี้ 2 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟัง ยังรัสธรรมเตสนา นางปภะตาราเลี้ยงแม่ ลำดับมาเถิงยังผูกตี้นึ่ง ต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เล่าถ่อมถ้าดาฟัง ต่อไปไปหน้านี้แลนา เมื่อนั้นนา ส่วนภริยาน้อยนาฏก็มาโอกาสจะไขว่าจะได้ใส่ใจ๋ข้าค้อยเป๋นแมวน้อยของเฮามาลักเอาไปกิ๋น ข้าได้ยิน ผ่องแผ้วเมื่อคืนแล้วผ่านมา เสียงนั้นนาขวะขวาดดังบ่ขาดหลายตี้ เหมือนจักมีคนหลายหรือญิงจาย คืนล่องมาลักหย่องเอาป๋า อย่าได้หาใส่โต้ษแมวตั๋วโผดเฮาลา เฮาควรหาดะมาใหม่ แล้วเอาขังไว้เดิมตี้ กันว่ามีผู้ใดมามือไวลักหย่องจักฮู้ป่องเดียวปาน ก็มีหั้นแลนา ตาโต ปัฏฐายะ ลำดับนั้นไปไปนา บ่เนิ่นจ๊านำหนากั๋นเข้าหาป๋ามาได้ ก็นำมาขังไว้ในหม้อไห แล้วก็ไปลับลี้พกอยู่ตี้ลับต๋า ตกก๋างคืนมารอแล้ว แมวออกแอ่วหากิ๋น ก็มาได้ยินป๋าปูหากดิ้นอยู่ขวะขวาดอยู่บ่ขาดเป๋นสาย จึงผันผายใบหน้าปากกาบกว้าป๋าปูอันขังอยู่ในหม้อไห รีบเร็วไวบ่จ๊าเอาไปปล่อยต้าหนองน้ำบ่เหลือซ้ำสักตั๋ว จายผู้เป๋นผัวเล็งหันอัศจรรย์บ่น้อย จึงกล่าวถ้อยเจียรจากับภริยาหน่อเนาว่า แมวนี้เล่าบุญมี ศีลบ่หนีแปดห้า เฮาจักฆ่าหรือตี๋เตี้ยงบ่ดี เป๋นหมายฆ่าแมวต๋าย นั้นโสดเตี้ยงมีโต้ษนำหนา โบราณจากล่าวไว้ว่าฆ่าแมวนั้นไส้บาปหนาเต้าฆ่าสังฆาใหญ่น้อย ศีลจ่องห้อยบ่หนีบาปกรรมมีจักลากตุ๊กข์ลำบากคืนวัน ควรเร็วปัญญาจะเอาไปปล่อยป่าดงตาล หื้อตั๋วมันเซาะไซ้ต๋ามป่าไม้ดงรี ของกิ๋นมีหลายอย่างเฮาบ่จ้างหามา แมวนี้นามีศีลเป๋นอาจิณบ่ขาด บ่ประมาทยามวัน เขาจากั๋นกล่าวถ้อย มีบ่น้อยหลายประก๋าน ส่วนแมวคำตะ คำคานกลิ่นกู ฟังเขาอู้จากั๋น ว่าจักเอามันไปสู่ยังตี้อยู่อรัญญา มันพิจารณาใคว่รอดว่าในป่าดงนา มีสัตว์นานากระหยาบ กอยกั๋นกาบขบกั๋น หากตั๋วมันไปรอดเตี้ยงมวยมอดมรณา สันใดจากกูนี้ จักแล่นลี้หนีไป เยียวมีภัยหลายแล จักเกิดแก่ต๋นกู หากกึ๊ดดูสันที หื้อเสียงตี้สังกา ว่าเจ้าสองข้าแห่งเฮา เขาจักเอาพรากนา ไปปล่อยป่าดงรี ก็ยังดีกว่าอยู่ใก้กับหมู่คนพาล มีสันดานกระหยาบ กระตำบาปเหลือหลาย กันเขาต๋ายหมวยมอดเตี้ยงบ่รอด อเวจีเป๋นตุ๊กขีบ่น้อย มันกึ๊ดคะค้อยหลายประก๋านก็มีหั้นแลนา ตะตาในกาละนั้นไส้ เจ้าขี้ไร้สองขา ก็นำมายังถุงใหญ่ ยับแมวใส่แล้วปัน แล้วปากั๋นไกลกลาจากเกหาตี้อยู่ เข้าไปสู่ดงไพร ก้อยเตียวไปจะใจ๋เข้าป่าไม้ดงรี ผาจันมีสูงโยชน์ มีแต่โขดหินผา ไม้โฮมหนาใหญ่กว้าง เป๋นตี้อยู่สร้างเสือหมี ราชสีห์ ควายป่า และจ๊างล่าเหลือหลาย จุมสัตว์ฮ้ายมวลหมู่ อันมีอยู่ดงตัน เขาปากั๋นหลีกลี้หนีไปตี้ไกลต๋า ย้อนเตวดามวลหมู่ฮักษาอยู่ดงขวาง เตียวนำตางไปก่อนลัดสู่บ่อนดงนา หื้อสองขาหนุ่มเนาได้ไต่เต้าผายพัน หื้อเร็วปันไปฮอด ได้ปล่อยยอดแมวดี ศีลบ่หนีฮักษา กันสองขารอดแล้ว ตี้ตางผ่องแผ้วสุมกั๋น ก็เร็วปันปล่อยออก ตี้ข้างขอกเงื้อมผา แล้วก็ไกลกลาไหว้นา ลัดต๋ามป่าดงดอย เตียวต๋ามฮอยตางเก่า ตราบต่อเต้า ปิ๊กมาสู่ยังตี้อยู่เฮือนต๋น ก็มีหั้นแลนา อัฏฐะ ในกาละนั้นเล่า แมวหน่อเนาขาวใส กันเขานำไปปล่อยป่า ก็เตียวสอดล่าดงดาน เซาะหาอาหารหน่วยไม้ กิ๋นเลี้ยงไส้ยามวันแล้ว ผายพันดันกว่าสอดล่าป่าดงไพร มันก็เตียวไปบ่ผ่อน ลัดเข้าบ่อนผาจัน ถ้วน 7 วันจวบไขว้ก็ไป ปะใส่ปัปปะต๋า มีกูหาถ้ำกว้าง น้ำกล่าวอ้างไว้ว่า จิตรลดาดอยใหญ่ มีตางไขว้สามเส้น บ่หลีกเว้นสุมกั๋น เป๋นผาจันลดหลั่น หินเป๋นจั๊นไปสู่ยังตี้อยู่ปากถ้ำ แล้วมีน้ำเย็นใส กันว่าใผกิ๋นอาบเย็นสละเป๋นปี๋ ตุ๊กข์โศกมีหายขาด บ่มีพยาธิในต๋น เป๋นมงคลล้ำเลิศ ปาหื้อเกิดสวัสดี ต้นไม้มียายหยาด ยายหยาดดายกดอกฮอยเป๋น ออกดอกฮอยเป๋นสาย กลิ่นหอมหลายรสเล้า หอมตั๋วเต้าดงไพร หินผาสายนับแล้วมี หินผาใสดั่งแก้ว ผ่อดูแล้วหลายสี เขียวขาวมีมนส่อ แดงดั่งก้อลายเรือง วิทูลเหลืองห้อยย้อย ผ่อเป๋นสอยดูงาม มีฮูจามถังคืนตั้งแต่ปื๊น ควรดูดั่งเป๋นฮูป่องเปียว คดคดสอดเลี้ยวไปมา อันดอยผานี้ใส มีต้นไม้ใหญ่หลายหลาก ล้วนแล้วหากเป๋นยา บนถ้ำมีผาเป๋นจ้อ มีเผิ้งต่อและแตน มาเฝ้าแหงนยายหยาด บ่ได้ขาดคืนวัน เปะแป๋งห่างกั๋นเป๋นถ้อย มีบ่น้อยเป๋นสาย ก็มีหั้นแลนา ตะตา ในกาละนั้นนาไซร้ พระพุทธองค์ต้านกล่าวไว้ว่า ตะมัตถัง ปะกาเสนโต สัตถา อันว่าสัพพัญญูยอดสอย หันบาทถ้อยบทหลัง อัฏฐะยังไปแจ้ง พระจึงแสดงเตสนาว่า มิตโต เตโว กัญญโณ โน นะ สักกะ จุติโต มนุสโส ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะจาติ เจื้อนักปราชญ์ทรงญาณ ส่วนแมวคำขานน้อยนาฏ ศีลบ่ขาดฮักษา ดังนี้มาจะใจ๋ โดยเตจะศีลแมวได้กระตำ อันว่าหินปัณฑุกัมปะละศิลาอาสน์ แห่งต้าวราชอินตา ปกติมาแต่ก่อน เตียนย่อมอ่อนดีหลี ดั่งสำลีฝ้ายใหม่ อันยิ่งได้ปันหน ก็บันดลกระด้างฮ้อนแข็งค้าง เสมอหินเต้าขุนอินทร์ ฮู้เหตุก็แจ้งเจตขีญา จึงขวาดต๋าเล็งดู ต๋ามจุมปูโลกลา พับปื๊นฟ้าปัทวี หันแมวขาวดีสะอาด ศีลบ่ขาดฮักษา ในดงนาป่าไม้ ตุ๊กข์ยากไร้หมองขี เจ้าบุญมีฮู้แล้ว จึงกราดแกล้วบ่จ๊า ไปหานางนรเตวดา อันมีวัสสาดาขาด ว่าเจ้าจุ่งยวะหยวาด ลงสู่ในตี้อยู่มนุสสา นางเตวดาตังสอง ฮู้กำของพระอินตา ก็ย่อมือสา ก้มกล่าวจ๋าต้านเล่านานา ขุนอินตาฮู้แล้วใจ๋ผ่องแผ้วยินดี รีบลาหนีคืนสู่ในตี้อยู่แห่งต๋น คือเวไชยนต์ผาสาทก็มีหั้นแลนา ตัสมิง คะเน ในขณะนั้นไส้ นางนาฏไท้เตวดา ก็ไกลกล้าละพรากจุติจากเมืองบน เอาปฏิโสนมากำเนิด ในเอตองนางผู้ผาเสริฐขาวใสตี้อยู่ในถ้ำแก้วงามเลิศแล้ว ปัปพตามันทะลงกับผาต้องใหญ่ จวบลอดไขว้เดือนเกิด มันฮ้องเดือดไปมา ก็ผาสูตรบุตตาหน่อนาเอา ได้สองลูกเต้าเป๋นญิง รูปเป่าปิงสง่ากระเบ็ดหน้ามีสะหลี รูปสมดีสะอาด บ่มีสังมาปาดติดต๋น แมวต๋ามนยอดสวย ก็ฮักลูกน้อยสายต๋า โดยอันหายังหน่วยลูกไม้ มีบ่ไรหัวมัน หื้อลูกกิ๋นกั๋นตังข้าว นางหน่อเนาตังสอง ก็เล่นป๋องเยาะหยอกอยู่เข้าออกไปมา กู้เวลาค่ำเจ๊า อันสองหน่อเนาน้อยนาฏ ได้กลับจาติเตวดา แล้วลงมาก็เกิดเอาก๋ำเนิดเป๋นคน มีแมวต๋ามนเป๋นแม่ บ่เมินแก่นำหนา มีวัยหญ้าขึ้นใหญ่ เจ็บป่วยไข้พยาธิ บ่มาปาดสันดาน สุขสำราญโจ้ จื้นจ้อย บ่ต่ำก้อยหมองขี วันเดือนปี๋ปันกว่าจอด ต่อเต้ารอด 7 วสสา ฮู้เจียรจากล่าวถ้อย โดยกำจื้นจ้อยวอนใหญ่ ฮู้จักไปตักน้ำ มีมากล้ำอาหาร ในดงดานป่าไม้ หามาไว้หื้อแม่จ้วย เผื่อแผ่ปัดวี ลิหินยุงมีมาไกล จ้วยกั๋นไล่หนีไก๋ ได้สุขใจ๋ค่ำเจ๊า หายโศกเศร้าหมองผ่าน ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า นางหน่อเนาผู้เป๋นแม่ ก็เรียกจื้อแต่ลูกเต้าคนปี้ คนเป๋นเก๊าหัวตี๋ จื้อกุมารีจิตรา เหตุว่าถ้ำนั้นนางามอาจ หินผาลาดดั่งแก้ว งามเลิศแล้วนำนา เป๋นน้ำมาจื้อซอย ส่วนลูกน้อย สายต๋าแม่เรียกหา บอกขาดว่านางน้อยนาฏ ปภาตานารี เหตุผามีหลืบจั้นดอย เกิดคันจุปาย ต้นไม้ใหญ่จดถี่ ออกดอกกลีสุดปี๋ กลิ่นหอมมีหลายแหล่ แมวผู้แม่นั้นเล่า ฮักลูกเต้าตังสอง ยามได้ของได้มา ก็เรียกหาจะใจ๋ มาอยู่ว่าใก้ตั๋วต๋น สองต๋ามนลูกไท้ กั๋นอายุได้ 16 ปี๋ ชมนางดีเลิศแล้ว งามผ่องแผ้วโสภา บ่มีใผมาเปียบได้ เต้าเว้นไว้เตวดา อยู่บนเวหาฟากฟ้า ลงสู่นาปัทวี ก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนา วิเศษจ๋าฮ้องเหตุยัง นางปภาตาราเลี้ยงแม่ ผูกตี้นึ่ง ต๋อนตี้สอง ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา นางปภาตาราเลี้ยงแม่ ลำดับลำดามาเถิงผูกตี้นึ่ง ต๋อนตี้สอง จบลงไปก่อนเนาะ โป่งวางไว้ก่อน เดี๋ยวก็ค่อยติดต๋ามกั๋นฟังเน่อ มีค้างแหมหลายต๋อนหลายผูกอยู่ ก็เรื่องราวในต๋อนนี้ ลำดับลำดามาเถิงตุ๊กตะตังสอง หลังจากตี้ ได้ปู๋ได้ป๋า เอามาขังไว้ จะเอามาทำเป๋นอาหารก๋านกิ๋น โอ้ ตี้ไหนได้ ป๋าก็โดนเอาไปป่อย เพราะอะหยัง แมว แมวตี้เลี้ยงไว้ กาบไปป่อยปะตกปะเสี้ยง รอบแรกบ่ฮู้ว่าเป๋นแมว นึกว่าเปิ้นมาลักไป ก็เลยไปเซาะมาแหมใหม่ ก็เอามาขังไว้ตี้เดิม ตึ๊ดไว้ ปิดไว้อย่างดี เอาครก เอาแก่นต๋ำ เอาอย่างนักๆ เต่งไว้อย่างดี โอ้ แมวได้ยินขลุกขลัก ขลุกขลัก ก็เลยฮู้ว่าป้อบุญธรรม แม่บุญธรรม เอาป๋ามาขังแหม จะสร้างบาป พอตกเมื่อคืนมาก็ปึ๊ด ปึ๊ดก็คือเอาปากเปิด กำเมืองเอาปึ๊ด ครกตกไปติ่ง ฝาหม้อเปิดก็กาบเอาป๋าเอาหยังไปป่อยเหมือนเดิม ตึงสองตุ๊กตะหันชัดด้วยต๋าตั๋วเก่าว่า โอ้ แมวตี้เฮาเลี้ยงไว้นี่ บ่ใจ้แมวธรรมดาลูกนี่ เป๋นแมวตี้มีศีลมีธรรมนี่ บ่กิ๋นจิ๊นป๋ากิ๋นหยังนี่ กิ๋นกับผักกับไม้ กิ๋นหน่วยไม้ โอ้ เฮาจะเลี้ยงไว้บ่ได้แล้วลูก เนี่ยจะใด ก็เลยอู้กั๋นว่า ถ้าจะอี้ เลี้ยงไปเกิดเฮาไปบุบไปตุ๊บไปตี๋ไปหยังเปิ้น ก็จะเป๋นบาปเป๋นกรรม เปิ้นคงบ่เหมาะสมจะอยู่กับเฮา เอาเปิ้นไปป่อยดีกว่า จากนั้นตึงสองก็กึ๊ดใจ๋พร้อมกั๋นดี ก็เอาไปป่อย เอาแมวไปป่อย ป่อยก็บ่ใจ้ป่อยไปเรื่อย มันจะไปป่อยวัดนะ บ่าเดี่ยวนี้ไปป่อยวัดเนาะ ก็ปู๊นเอาไปป่อยตี้ในป่าตี้ถ้ำ ใก้ถ้ำ ตางค่อย ตางค่อยก็ตางสามแยกสี่แยกน่ะ เลือกไป แล้วแต่บุญแต่กรรมไปเต๊อะเนาะ เอาไปป่อย แล้วก็ปิ๊กมาอยู่บ้านอยู่จอง แมวพอโดนเอาไปป่อย ด้วยสัญชาตญาณก็ต้องหาตางรอด จากนั้นก็เตียวไปต๋ามตาง ได้ประมาณ 7 วัน พดไปตี้ไหน ปู๊น ด้วยบุญบารมีตี้เปิ้นเป๋นแมวถือศีล พดไปอยู่ เข้าป่าไป ไปใก้ถ้ำ ไปตี้ใก้ตี้ถ้ำ ซึ่งถ้ำนั้นก็เป๋นหลืบเป๋นจั๊นอย่างดี มีผลหมากรากไม้ มีผลหมากรากไม้อยู่ หากิ๋นสบาย สัตว์ใหญ่สัตว์น้อย ก็องค์อมรินทร์พระอินทร์เจ้าฟ้าเปิ้นฮู้หัน เปิ้นก็เลยมาบอกมากล่าว บ่หื้อมาเบียดเบียนกั๋น หื้อหลบหลีกกั๋นไป แมวตั๋วนี้ก็อยู่ในถ้ำด้วยความสุขบานหวั่นใจ๋ แล้วก็เป๋นแมวตี้มีศีลมีธรรม บ่ไปฆ่าไปหยัง เซาะกิ๋นห้วยหมากรากไม้ไป ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า เนี่ยจะได้กั๋วแมวตุ๊กขเวทเวทนา ก็เลยไปเซาะไปผ่อเทพยดา หรือเทพอัปสรเตวดาตี้จะหมดบุญ ตี้จะต้องลงมาเกิด ผู้มีบุญเนี่ย ก็เลยไปปะเตวดาเทพอัปสรตึงสอง พระอินทร์ก็หื้อลงมาจุติหรือว่ามาเกิดในต๊องแมว มาอยู่ในลูก เป๋นลูกแมว แมวตั๋วนี้ก็ โอ้ มานขึ้น มานขึ้นจ๋นครบอายุเกิด ก็เกิดออกมา เกิดลูกออกมาเป๋นคน ญาติโยมศรัทธาละอ่อนรุ่นใหม่ฟัง มันเป๋นบ่ได้ตุ๊ลุง แมวเกิดลูกเป๋นคน อะไรก็เกิดขึ้นได้นะ เพราะว่าในสมัยปัจจุบันบุญเนี่ย เพราะว่าบุญ ผู้มีบุญ บุญจะได้มาเกิดเป๋นแมว เดี๋ยวก็ฟังกั๋นต่อไปเรื่อยๆ ก็บุญจะว่ามาเกิดเป๋นลูกแมว ฟังกั๋นไปเรื่อยๆ เพราะฮ้องว่าความร้อนอบอ้าวจะมาก่อนฝน ความลำบากยากจนจะมาก่อนความสุข เกิดมาเป๋นตุ๊กขตะ ตุ๊กขเวทนา แล้วมันบรรลุก่อนจะได้ดีก็ไว้ได้ฮ้าย ต๋อนนี้ลงมาเกิด แม่แมวก็ใส่จื้อว่าจิตรา จิตรา ลูกคนเก๊า คนหล้าใส่จื้อว่าประภัสสรา แล้วก็แม่แมวก็ไปเซาะหัวหมากรากไม้มาหื้อกิ๋น ตึงสองนี่ก็ โอ้ ผิวพรรณวรรณะหมดจดสดใสดังเทพอัปสรเทพธิดา หาผู้ใดปราบเปรียมเทียบได้ไม่ อยู่กับแม่ปรนนิบัติแม่อย่างดีเหมือนกั๋น ในแรกๆ นี่ แม่ไปเซาะว่าหากิ๋นมาค่ำมาก็ไล่นั่งไล่วียุงกั๋นยุงกั๋นอย่างหื้อแม่ เรื่องราว ปภตาราเลี้ยงแม่จะเป๋นจาใด ก้อยติดต๋ามฮับฟังในต๋อนต่อไป วันนี้ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ ก้อยติดต๋ามฟังกั๋นเน่อ ขอบพระคุณทุกท่าน เข้าสู่หมดท้ายรายก๋านแล้ว เวลาเฮามีน้อย ติดต๋ามฟังกั๋นไป เดี๋ยวก็ม่วนขึ้น แล้วก็ได้สาระข้อคิดเรื่องราว ต๋อนนี้ก่ำลังจั่วหัวมันอยู่ ฟังแล้วก็เก็บไปกึ๊ดพิจารณาเน่อ ว่ามันจะเป๋นจาใดในเรื่องนี้ ปภตาราเลี้ยงแม่นี่ วันนี้ก็เอาไว้เต้าอี้ก่อนเนาะ ก่ำลังได้สองต๋อน ก็ก่อนตี้จะได้แจ้งข่าวสารงานบุญเน่อ ตั๊กตายปี้น้องญาติโยมศรัทธาตี้เข้ามาตางบ้านตางจอง ตี้หน้าจอต่อจากกี้ ตะกี้มาเถิงตี้ต้านพิทยาจารย์ ป้ออาจ๋ารย์สุรพงษ์ บุญแฮ่เนาะ ต๋อนนี้ก็มีแม่ครูเหรียญทอง จันที เจริญปอนเน่อ โยมแม่นวลสิริ หินเขียว เจริญปอนคุณโยมอรพิน ใจธิกร จะลาไม้งิ้ว กราบไหว้สาครับผม เช่นเดียวกั๋นเน่อ เจริญปอน ขอหื้อธุรกิจเจริญรุ่งเรือง ว่างๆ ก็แวะเวียนเอี่ยวหากั๋นพ่อง เจริญปอนคุณโยมจันทร์สาย แปงหลวง กราบสาธุเจ้า กราบไหว้สาต้านเจ้าพระครูวิมลวรวัฒน์ ต้านมหาพรหมวิมลวัฒน์ โอ้ อันนี้ก็วัดเปิ้นม่วนเนาะ เอาหยังพระราชวังนี่ วังน้อย ในวังสีขาวนี่เป๋นวังหลวง แต่วังขี้เปี้ย เปิ้นพัฒนาวัดเปิ้นม่วน วันตี้ 31 เนาะ ญาติโยมลวดประชาสัมพันธ์หื้อต้านเจ้าตวย 31 ส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ แล้วก็เป๋นงาน ถ้าจ๋ำบ่ผิดนะ แต่เปิ้นบอก แฮปปี้เบิร์ธเดย์ เป๋นวันครบรอบอายุวัฒนมงคลวันเกิดของต้านเจ้าพระครูวิมลวรวัฒน์ตวย ต้านเจ้าคณะตำบลหายา เขต 2 ตุ๊เจ้าหลวงวัดจอกป๊อก พวกจ๊างเนาะ พวกจ๊างเงินปอเสล้อหลากเล่น ปอบ่ปอ วันตี้ 31 เนี่ย ฮู้เรื่อง ฮู้เรื่องหยัง ถ้ายอดตุ๊ลุงได้นักก็แสดงว่าเงินปอ ถ้ายอดตุ๊ลุงได้น้อยก็แสดงว่าเงินบ่ปอ ไม่สมศักดิ์ศรีเนาะ เสียวบ่เล่นบ่ได้ ก่ำลังมาผ่อ เปิ้นแป๋งวัดแป๋งวาก็ม่วนเนาะ ปลวกก็รำคาญเนาะ ปลวกรบกวน แต่ไม่เป็นไร นะ ตี้บอกพวกจ๊างเงินปอเสล้อหลากเล่น อะแฮมก็เดียวก็ได้ละ เปิ้นแป๋งพัฒนาวัดเปิ้นม่วนเนาะ ลูกตุ๊ลูกพระเปิ้นก็จ้วยกั๋นหลาย ติดต๋ามตางเฟซบุ๊กเปิ้นหั้นเต๊อะ ขอบคุณเนาะ ต้านเจ้ามาติดต๋ามผ่อ เจริญปอนป้าพักเนาะ แวะเวียนมาแอ่วตางวัดตางวาเปิ้นเนาะ มีก๋านมีงานหายแซบนะ เมาก็ไปแอ่ว แอ่วก็บ่ได้ของฝากหยังสักอย่าง ปลาหมึกสักกิโลก็บ่ได้ แอ่วดีแต๊ๆ ฮู้เล่นบ่ได้เนาะ สาธุอนุโมทนาตวย นี่ตางบ้านตางจอง ตางหน้าเฟซเนาะ ก็เดี๋ยวก็ไปตางบ้านตางจองเนาะ ก่อนจะไปตางบ้านตางจองก็ประชาสัมพันธ์ข่าวสารเนาะ อย่างบอกไปตะกี้ วันตี้ 31 ตี้วัดพวกจ๊าง ก็จะมีงาน แล้วก็วันตี้ 25 ประชุมคณะสงฆ์ แล้วก็ทำบุญตี้พุทธมณฑลเนาะ ต๋อนนี้ตางพุทธมณฑลคณะสงฆ์จังหวัดเจียงใหม่ในเมตต๋าบารมีของหลวงป้อต้านเจ้าคุณพระเทพมังคลาจารย์ หลวงป้อเจ้าคณะจังหวัด หลวงป้อรองเจ้าคณะจังหวัด เจ้าคณะอำเภอทุกอำเภอ รองอำเภอ เจ้าคณะตำบล ตุ๊เจ้าหลวงทุกวัด ในจังหวัดเจียงใหม่ รวมพลังสังฆสามัคคี จ้วยกั๋นสร้างพุทธมณฑล เถิงศรัทธาญาติโยม ตายกตายิกา ป้อก๊าใจ๋ดี สาธุชนศรัทธาผู้ใจ๋ดี เศรษฐีใจ๋บุญ อุปถัมภ์อุปถากเนาะ ต๋อนนี้ก็แบ่งงานกั๋นไป วันตี้ 25 จะมีก๋านประชุม แล้วก็มีก๋านถวายตานศาลาอย่างต่างๆ ตี้ก่ำลังทยอยสร้างไป ก็เจิญญาติโยมศรัทธานาบุญไปร่วมกั๋นเนาะ ตี้พุทธมณฑลบ้านโทกเสือ อำเภอดอยหล่อ ล่องไปเต๊อะ พวกเลยวัดอะหยังก็ วัดฝรั่งไปหน่อย เปิ้นจะมีป้ายบอก โอ้ ตี้กว้างขวางเนาะ เจิญไปฮ่วมกั๋น แล้วก็ตี้วัดโต้งหมื่นน้อย วัดโต้งหมื่นน้อย อำเภอสันทราย ก็จะมีงานฟังเตสน์มหาจาติ ส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ตวย ก็เจิญญาติโยมศรัทธาไปฮ่วมกั๋นเนาะ ตั้งแต่วันตี้ 31 เถิงวันตี้ 1 แล้วก็ ตี้วัดอุปคุต วัดอุปคุตก็วันตี้ 25 ธันวา ก็จะมีงานทำบุญถวายตานศาลา ของหลวงป้อต้านพระครูพัฒนาธิมุตเน่อ เจ้าคณะตำบลจ๊างก๊าน ตำบลจ๊างก๊านเขต 1 ก็ไปฮ่วมกั๋นเน่อ อันนี้ก็ในช่วงของปี๋นี้ก่อนเนาะ เดี๋ยวถ้าสิ้นปี๋ เดือนต่อไปก็จะได้อู้ได้จ๋ากั๋น ก็ตุ๊ลุงได้ประชาสัมพันธ์เจิญจวนสาธุชนญาติโยมผู้มีบุญ เศรษฐีใจ๋บุญ นายทุนใจ๋ดีเน่อ ร่วมกั๋นในก๋านสวดมนต์ข้ามปี๋ ต๋ามมติมหาเถรสมาคม โดยมีเปิ้นมีก๋านสั่งก๋านทั่วราชอาณาจักร วัดทุกวัด ก็สวดมนต์ข้ามปี๋ อย่างบางพ่องตี้ดราม่าตี้ผ่อไปนะ บางพ่องว่าสวดอะหยัง ก็สวดนึ่งก็คือเป๋นก๋านสร้างเสริมสิริมงคล เปิ้นว่ากระทุง สวดบ่ได้ก็บ่มีความหมาย แต่สวดแล้วผู้เจ้าเปิ้นก็แนะนำลอ ต้องปฏิบัติ ปรับปรุงตั๋วเก่าของเฮาไป เฮาเกยปฏิบัติแล้วอย่างน้อย จิตใจ๋เฮาก็เบิกบานแจ่มใสชั่วข้ามปี๋ ถ้าลองบ่จัดบ่มี ละอ่อนลูกหลานวัยรุ่นเฮาไปไหน ไปสุมกั๋นเหีย เป๋นตี้ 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 ก็เดี๋ยวก็เป๋นเรื่องเป๋นราว กิ๋นเหล้าเมายากั๋น หลังๆ มานี่ ตั้งเปิ้นมีกิจกรรมนี่ สิ่งเหล่านี้ก็ลดลง นี่คือสิ่งตี้หัน และสิ่งตี้ได้ก็คือเฮาได้ประโยชน์นะ ได้บุญ จิตใจ๋เบิกบานแจ่มใสเน่อ ตี้วัดวังสิงห์คำก็จะได้จัดกิจกรรมเช่นนี้ เฮาได้จัดกั๋นมาทุกปี๋ คืนวันตี้ 31 ก็จะมีก๋านเจริญพุทธมนต์ นั่งทำสมาธิภาวนาส่งปี๋ 2567 แล้วก็ต้อนฮับ 2568 วันตี้ 1 มกรา ภาคเจ๊าก็จะมีก๋านทำบุญตักบาตรต้อนฮับปี๋ใหม่ เปื้อเป๋นเสริมสิริมังคละมงคล เอาสิ่งดีๆ ไปสร้างบุญกุศลกั๋นตี้ลานวัดวังสิงห์คำ กู้ปี๋เฮาเดินรอบบ้าน ปี๋นี้จะทำกั๋นตี้วัด จากนั้นก็กิ๋นข้าวน้ำข้าวงายแล้ว ก็จะมีก๋านปล่อยป๋า สะเดาะเคราะห์เลาะนาม คืนมัจฉาสู่นาวา ก๋านนี้ตุ๊ลุงก็เจิญญาติโยมศรัทธาเฮาได้ร่วมกั๋นเป๋นเจ้าภาพเนาะ ในก๋านปล่อยป๋า ในก๋านเป๋นเจ้าภาพจุดพลุ พลุก็แก่นละ 150 บาท 150 บาทเฉลี่ยกั๋นเน่อ ตึงพลุเสียง ตึงพลุแสงสี ถ้าปกติพลุเสียงนี่จะถูก พลุแสงสีจะแปง ก็เลยเฉลี่ยกั๋นไปแก่นละ 150 บาท ส่วนปล่อยป๋าก็สุดแล้วแต่ ได้เต้าใดตุ๊ลุงก็จะไปซื้อป๋าหน้าเขียงตี้เปิ้นจะปาดจะแก๋งน่ะ เฮาก็จะเอามาในก๋านปล่อยป๋า นี่ก็เจิญจวนญาติโยม สาธุชนญาติโยมเฮาเน่อ แต่ว่านี่ก็มี ตุ๊ลุงได้ประกาศมาตั้งแต่ต้นก็ขอบคุณเน่อ ขออนุญาตนำรายจื้อมาอู้มาจ๋า มาประชาสัมพันธ์แหมกำ แต่ว่านี่มีโยมแม่บัวคำ ปัญญามูลเน่อ FC แฟนพันธุ์แท้ ตุ๊ลุงเจ้า ข้าเจ้าใค่ฮอมนะเจ้า ก็ว่าฮอมหยังแม่ แต่ว่าเนี่ยเทปออก แม่ขอฮอมปล่อยป๋านะกะเจ้า 100 บาทเจ้า ขอบคุณเน่อ โยมแม่บัวคำ ปัญญามูล ร่วมทำบุญมา 100 บาท ตั้งแต่แรกมาก็มี ขอบคุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ป้อประสิทธิ์ แม่ศรีพร ทองทิพย์ ทนายสุธี นางสาวนันทยา ทองทิพย์ นางบัวคำ สุวรรณ นายศิลา ใจเขียว ร่วมทำบุญ โดยมีป้อเลี้ยงเป๋นต้นเป๋นประธาน ร่วมจุดถวายพลุ แล้วก็ปล่อยป๋า เป๋นปัจจัยทั้งหมด 5,000 บาท ขอบคุณแม่บุญปั๋น โยมปี้จงรัก โยมปี้ผ่องพิษ โยมยานิสา มีงาน บ้านใจสถาน เจดีย์เก้ายอด ร่วมทำบุญตึงปล่อยป๋า ตึงจุดพลุ เป๋นจ๋ำนวนเงิน 1,000 บาท โยมแม่ปราณี พยัคฆหพล พร้อมลูกหลานบ้านหนองแต้น ร่วมทำบุญปล่อยป๋า จุดพลุ 500 บาท โยมณัฐพจน์ จักรนรินทร์ พร้อมครอบครัวบ้านสารภี ร่วมทำบุญ 540 บาท โยมบุญรัตน์ โยมจันทรา นางสาววันเพ็ญ กาวิละ นายนิติกร อุตตโม บ้านวังสิงห์คำ ร่วมทำบุญ 300 บาท ป้อสมาน แม่จัน อาจารย์ดลชัย ยาวิชัย บ้านเจ้าแลแม่แตง เมืองแกนพัฒนา ร่วมทำบุญ 250 บาท โยมแม่สุพรรณี ยาวิละ บ้านก๋างโต้ง สันพระเนตร สันทราย 80 บาท โยมแม่บุญปั๋น อุบคำ บ้านจ้างกระดาษ สันป่าตอง ร่วมทำบุญ 100 บาท โยมปี้อัญชลี คำกิติ บ้านเหมืองแฮ่ ลวงเหนือ ดอยสะเก็ด ร่วมทำบุญ 100 บาท โยมปี้สมพร รัตนัง หรือว่าโยมปี้ชิดชบา ป่าเหมือด สันทราย ร่วมทำบุญ 300 บาท โยมแม่ครูเหรียญทอง จันที ร่วมทำบุญ 500 บาท โยมแม่สุวรส ใจโต ร่วมทำบุญ 300 บาท โยมแม่ยอดเรือน ช่างขาย แม่ยอดเรือน ช่างขาย นี่ป้อใส่ย่ามตุ๊ลุงวันนั้นรวมพลหมด เต้าใดบ่ฮู้เน่อ ถ้านี่ก็กริ๊งมาบอกแหมกำก็ได้ จะได้ใส่จ๋ำนวนเงิน แล้วก็โยมแม่อนง บุญยวง อันนี้โยมแม่อนงก็ฮอมตี้ปวกข่วงพญาเมืองลาย นี่เปิ้นใส่ซอง เปิ้นเขียนจื้อเรียบร้อย จ๋ำนวนเงิน 500 บาท แม่จันจอมใจ บ้านสันทราย สันทราย ลวงเหนือ ดอยสะเก็ด นี่เปิ้นก็ใส่ซอง 100 บาท ปี้หนานล่า หรือว่าปี้หนานจรัญ ปิยะจันทร์ อาสลม ดอยซิว 1,000 บาท ปี้หนานอินสม เตปิน ปี้หนานอินสม เจ็ดสี ร่วมทำบุญ 500 บาท ปี้หมอมัทนา อำพันธ์ พร้อมครอบครัว 350 บาท วันก่อนฮอมสถานีไป 500 โยมป้ออาทิตย์ โยมแม่จันทิพย์ พวงขันแก้ว วังสิงห์คำ 100 บาท โยมป้อจันทิพย์ หรือว่าป้ออุ๊ด แม่ลำดวน กันทวงศ์ วังสิงห์คำ 200 บาท แม่วันดี บ้านหนองโขง 100 บาท แม่จันเพ็ญ ใจคำ โยมพยุงศักดิ์ ใจคำ นางสาวพิมพ์ดารา ใจสุรชัย บ้านหนองก้นครุ สันทราย อุทิศกุศลหื้อป้อน้อยบุญศรี ใจคำ 500 บาท แม่นงเยาว์ บุญช่วย 500 บาท นี่เป๋นรายนามผู้บริจาคเน่อ ขาดตกบกพร่องแจ้งตุ๊ลุงตวยเน่อ เผื่อมันขาดไป มันเหมือนยังจะมีพ่องตี้ตกหล่นไป ก็แจ้งเข้ามาได้ อันนี้เป๋นรายนามผู้บริจาค ใผจะอู้ตวยตุ๊ลุง เอ้า ต๋อนนี้เข้ามาได้เน่อ ตางบ้านตางจอง หรือตางหน้าจอ มีหยังจะร่วมบุญกุศลกับตุ๊ลุงก็สามารถคอมเมนต์พิมพ์ใต้นี้เข้ามาได้เน่อ จะร่วมบุญกุศลใก้ใดกาก็โทรเข้ามาได้ แล้วก็ถ้าใผจะโอนปัจจัยเข้าร่วมก็โอนเข้าได้ตี้บัญชี 423 039 8580 423 039 8580 โปรดฟังอีกครั้ง 423 039 8580 ธนาคารกรุงเทพจำกัด จื้อบัญชีก็ตุ๊ลุงน่ะ พระครูวิสิทธิ์ ศรีลาภรณ์เน่อ ใผจะโอนเข้าฮ่วมก็โอนเข้าได้ แล้วแจ้งหื้อตุ๊ลุงตวย ตางบ้านมีใผฟังอยู่พ่อง กึ๊ดเติงหากั๋น ก็เหลือเวลาแถม 3 นาที ทดเวลาบาดเจ็บแถม 3 นาที 081 783 6540 081 783 6540 เดี๋ยววันตี้ 31 จะไปเอาก้าโฆษณามหาพรหมวิมล วิมลวัฒน์ ประกาศงานหื้อเปิ้นตึงวันตึงวัน บ่เอานักนะ วันละปันละปันปอละ เจริญปอน มาแล้ว เมืองแกนพัฒนา เด็กชายสมาน ยาวิชัย ฮ่วมบุญมา 250 สาธุ เจริญปอน สายตี้สอง เจริญปอน จากตางใด ห้างสัตว์ลำปาง เด็กหญิงละออง ละออ ละออง แก้วปินตา สาธุเน่อ เจริญปอน สายตี้สาม แม่ดารา หนองแฝก ฮะ บ่อะละก็บ่เป๋นหยัง จะไปจ่มมัน มันบ่อะละก็ป่อยมันบ่อะละไป ถ้ามันอะละมันตึงอะละ ฮะ เป๋นไปต๋ามสภาวธรรม เกิด แก่ เจ็บ ต๋าย ตะกี้ก็อู้หื้อฟังละ สาธุเน่อ อายุมั่นขวัญยืนเหมือนกั๋น เจริญปอนเน่อ จะไปจ่มมัน อย่างตี้บอกตะกี้ เถิงเวลาเมือมันตึงเมือ อย่างคนเฒ่าจังจ่มตุ๊ลุงฟัง ตุ๊ลุง อี่แม่ใค่ต๋าย อย่าบ่าถ้าจะใค่ต๋าย เถิงเวลาบ่ใค่ต๋าย มันตึงต๋าย มันบ่เถิงเวลาใค่ต๋าย มันก็ตึงบ่ต๋าย เอาแค่นี้ ไม่ต้องบ่น อยู่ไป อยู่ตวยกั๋นไป จะเอี้ย ใจ๊เวลาหื้อมันเป๋นวันเป๋นวัน เสี้ยงวันไป ตื่นเจ๊ามาหายใจ๋โซ่ สู้ต่อไป เมื่อคืนก็หลับ ปฏิบัติต๋ามศีล กิ๋นต๋ามธรรมไป บ่ได้ไปเบียดไปเบียนใผเน่อ ไปโจ่มมัน โจ่มนัก ลูกหลานจะแจ้งจะจัง มีหยังก็กิ๋นไป ลำก็กิ๋นนัก บ่ลำก็กิ๋นน้อย เฮาไปเยียะบ่ได้ จะไปว่า มึงไปต้งแล้วมึงเอาผักปังมา เปิ้นเอาผักปังหื้อกิ๋นก็โจ่ม บ่ต้องไปโจ่มมัน อย่างตุ๊ลุงตุ๊วันก็เหมือนกั๋น โปร่ง โยมเปิ้นเอาหยังมา ลูกศิษย์เอาหยังมาก็มี ก็กิ๋นไป นี่ไปเน่อ แม่ศรีนวล ทาแก้วก็เหมือนกั๋นเน่อ อ่ะ 1 นาทีทองสุดท้าย วันนี้จากลำปางมานึ่งสาย เจียงใหม่สองสามสาย 0817836540 ตัง 96 ก็โทรเข้ามา ใผจะอู้ตวยตุ๊ลุงก็โทรเข้ามา ใก้เวลาแล้วเน่อ เหลือหื้อเวลาประมาณ 10 กว่าวัน เถิงแล้วก่ะ วันนี้วันตี้เต้าใดอะ วันนี้วันตี้เต้าใด ลืมไปแล้ว 22 ตี้ 22 เหลือเวลาแถมบ่เถิง 10 วันละ ปี๋ 68 ก็จะเสี้ยงละ ตัดสินใจ๋ กึ๊ดใจ๋ได้ ใค่ใจ๋เติง เออ ใค่ตานพลุ จุดพลุตวยตุ๊ลุง ส่งพยาธิพยา มันแตกบึ้งไปคนตี้คนตางน่ะ หื้อมันโชติช่วงชัชวาล ใผจะว่าจะจ้ำปะเต๊อะเน่อโยมเน่อ อันตี้เปิ้นจะว่า คนเฮาเปิ้นจะว่านะ เปิ้นจะหื้อมันเหมือนใจ๋ มันตึงเหมือน เปิ้นเยียะ เขา มันจะว่า มันตึงว่า เยียะไป อันก็บ่ทันหยัง ก็ซื้อพลุมาจุด มันก็รุ่งโรจน์กั๋นอี้นะ เออ มันตึงมีดราม่า เพราะนานาจิตตัง ใผจะว่าจะใดก็จ้าง ใผเนี่ย ตุ๊ลุงว่านะ ตุ๊ลุงบ่ได้บังคับ ทุกรายก๋านครูบาอาจ๋ารย์เปิ้นก็ตึงบังคับ กิ๋นตาน ใผอยากทำก็ทำไป ทำแล้วเฮาสบายใจ๋ก็ทำไป ทำแล้วมันเดือดร้อนใจ๋ก็ไม่ต้องทำนะ ใผจะอู้ตวย อ่ะ เข้าใจ๋เน่อ ทดเวลา 1 นาทีทองสุดท้าย ถ้าบ่มีจะได้ล่ำได้ลากั๋นแล้วเนาะ ก็เดี๋ยวตุ๊ลุงก็ต้องไปศาสนกิจทำงานอื่นต่อ มีแล้วเนาะ ตางบ้านมันตึงมีแค่เนี้ย สามสี่คน แต่ตางเฟซบุ๊กต๋อนนี้เต็มเอียด สาธุอนุโมทนาบุญเน่อ เอาละ เดี๋ยวจะเลยเวลาของตางสถานีเปิ้น ก็ขอนำรายก๋านจากครูบาอาจ๋ารย์ต้านเจ้าไปก่อนเน่อ อันไหนตี้มีสาระก็นำไปกึ๊ดพิจารณา อันไหนตี้พลาดพลั้งเผลอ อู้จ๋าอันใดบ่ถูกต้องต๋ามทำนองครองธรรม โดยจิตอันบริสุทธิ์เน่อ บ่ได้กึ๊ดหยัง เตื้อกั๋วมันพลาดพลั้ง กั๋วเป๋นวจีกรรมไป ขอสุมาอภัยครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธานาบุญกู้คู่กู้คนเน่อ วันนี้เวลาหมด หมดเวลาแล้ว ตุ๊ลุงขอนำรายก๋านจากไปก่อน ขอความสุขสวัสดีจงบังเกิดมีกับครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์องค์เณร ป้อออกแม่ออกศรัทธานาบุญกู้คู่กู้คนเน่อ อยู่ดีมีสุข อายุมั่นขวัญยืน เดินต้าเดินตางไปตางไหนก็ขอหื้อแคล้วคลาดปลอดภัย กึ๊ดเงินได้เงิน กึ๊ดทองได้ทอง สมปองปรารถนา เหมือนกั๋นจุ๊ต๋นจุ๊องค์เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ